สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ มื้อแลงลาวพัฒนาออกพี่น้อง วันที่ 15 เป็นวันจันทร์ค่ะ เห็นอยู่นี่ประวัติของมาดามคำนวณค่ะ ดารามาดามคนสวยรวยน้ำใจ วันที่ 12 ที่ผ่านมาของดารามาดามเข้าตัวเดียว 5 เนาะค่ะ แต่ก็เป็นทั้งบนทั้งล่างเด้อค่ะพี่น้อง ดารามาดามคนสวยรวยน้ำใจนี่เพิ่นเข้าไปวันที่ 10 ที่ผ่านมาเนาะ เพิ่นเข้าหลายงวดติดอยู่เด้อค่ะพี่น้อง มาดามคำนวณ หลายงวดอยู่เพิ่นติด แต่คลิปนี้เจ๊ตาให้เบิ่งแค่สองงวดค่ะ สองงวดประวัติของมาดามคำนวณ คนสวยรวยน้ำใจ วันที่ 15 เป็นมื้อแลงนี่มาลุ้นกันใหม่ค่ะ กับมาดามคำนวณ ไปต่อ มาดามคำนวณคนสวยรวยน้ำใจ แลง 2 ทุ่มครึ่งค่ะ ลาวพัฒนา มาลุ้นกัน วิ่งรูดค่ะ มาดามคำนวณให้มา 8 กับ 0 สองตัวค่ะ สี่หาง 8468 0406 เบิ้ลค่ะ 88 กับ 00 สามตัวค่ะ 804 806 880 วิ่งรูดเด่น เด่น 0 ตัวเดียวค่ะ ของดารามาดาม เด่น 0 ตัวเดียว เน้นค่ะ 04 กับ 06 เบิ้ลว่าซั่น สามตัวค่ะ 804 เน้นให้หางเดียวค่ะ สามตัวสามหาง ดารามาดาม 804 ค่ะ เพิ่นให้หางเดียวเนาะ มาลุ้นกันต่อไปใหม่ค่ะ กับดาราคนสวย มาดามคำนวณค่ะ มื้อแลงเฮามาลุ้นต่อไปใหม่เนาะ กราบขอบบุญขอบคุณมาดามหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ขอบคุณหลายๆ สำหรับแนวทางเนาะค่ะ คนสวยรวยน้ำใจ เอามาไปต่อค่ะ เป็นของใคร เลขมีที่มาค่ะ เลขมีที่มา มาตัวเดียวค่ะ 1 สองตัวมาหนึ่งตัวเนาะค่ะ คู่จับบ่เข้า เลขมีที่มาบ่เข้าสองตัวเนาะค่ะ 546 45 เพิ่นเข้าไปวิ่งรูด 6 ตัวเดียว เลขมีที่มา มาเบิ่งประวัติเพิ่นสองงวด วันที่ 10 หลุดไปเนาะค่ะ 9 หลุดไป ใหม่มาค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่าเด้อค่ะ เลขมีที่มา เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เอามาไปต่อมื้อแลง มื้อแลงไปใหม่วันที่ 15 เนาะ ไปใหม่ไปต่อ กับเลขมีที่มาค่ะ เลขมีที่มา วิ่งรูดเพิ่นให้มา 9 กับ 0 ค่ะ สองตัวสี่หาง 96 95 06 05 เบิ้ลค่ะ 99 00 สามตัวสามหาง 960 950 990 วิ่งรูดค่ะ เด่นตัวเดียว 0 วงกลมให้ตัวเดียวค่ะ เลขมีที่มา 06 05 ค่ะ เพิ่นเน้นให้สองหางสองตัว สามตัวค่ะ 960 สามตัว เลขมีที่มา กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขมีที่มาค่ะ แคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นมื้อแลง วันที่ 15 เนาะค่ะ เป็นวันจันทร์ค่ะ มื้อนี้วันจันทร์ ลาวพัฒนาออก 2 ทุ่มครึ่ง แคปหน้าจอไปลุ้นกันมื้อแลงเนาะค่ะ เอฟซีของเลขมีที่มา ไปตามเพิ่นต่อค่ะ แคปหน้าจอไว้ค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ อันต่อไปค่ะ ช.เชษชัย ช.เชษชัยค่ะ เป็นจั่งใด อโทษขออภัย FC แทน ช.เชษชัยเนาะค่ะ วันที่ 12 ที่ผ่านมา 546 45 ของเพิ่นหลุดไปเนาะค่ะ บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ช.เชษชัย หลุดแล้วหลุดเลยไม่เป็นไรค่ะ เป็นเพียงแนวทางเนาะ เก่าหลุดไปใหม่มาค่ะ ใหม่มาแล้ววันที่ 15 FC ช.เชษชัย เฮาก็มาตามใหม่ไปต่อเนาะค่ะ มื้อแลง ไปต่อกับเพิ่น เตรียมแคปหน้าจอไว้เนาะค่ะ กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาค่ะ วิ่งรูด 0 กับ 2 สองตัวค่ะ 04 05 24 25 เบิ้ล 00 22 สามตัวค่ะ 024 025 002 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 0 กับ 2 วงกลมให้ 05 กับ 25 ค่ะ เน้นสองหาง สามตัวค่ะ 025 เน้นหางเดียวค่ะ ช.เชษชัย ไผจะไปต่อกับเพิ่นค่ะ แคปหน้าจอค่ะ ไปต่อมื้อแลงเนาะ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ FC เพิ่นก็หลายอยู่ค่ะ ล้นหลามเนาะ ต้นฉบับเพิ่นมาจากมาดามคำนวณค่ะ ในช่องของมาดามคำนวณ กราบขอบบุญขอบคุณมาดามคำนวณคือเก่าค่ะ ที่เพิ่นให้มาเนาะ ต้นฉบับเพิ่นอยู่พุ้น เพิ่นก็ให้เจ๊ตามาตลอดเนาะค่ะ แนวทางของ ช.เชษชัย แล้วก็อีกสามสี่เซียน ห้าเซียนเนาะค่ะ ต้นฉบับอยู่ที่มาดามคำนวณค่ะ กราบขอบคุณขอบคุณหลายๆ เอามาไปต่อค่ะ เลขลับนางฟ้า เลขลับนางฟ้า วันที่ 12 ลาวพัฒนาหลุดไปค่ะ สองตัวไม่เดิน หนึ่งตัวไม่มาเนาะค่ะ 546 45 ลับนางฟ้าหลุดไป กราบขอโทษขออภัย FC แทนลับนางฟ้าค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยหลายๆ แทนเพิ่น วันที่ 10 เข้าไปอยู่ค่ะ 7 7 บน 7 ล่างเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติเลขลับนางฟ้าเนาะ ให้เบิ่งสองงวดค่ะ ประวัติที่ผ่านมา FC มาไปต่อค่ะ ไปใหม่ไปต่อเลขลับนางฟ้า กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง มาไปต่อค่ะ ไปต่อลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มาลับนางฟ้า 4 กับ 6 ค่ะ สองตัว 40 42 60 62 สี่หางค่ะ เบิ้ล 44 66 สามตัวค่ะ สามตัว 460 462 446 วิ่งรูดค่ะ 4 กับ 6 เด่นท่อกัน วงกลมให้ท่อกัน เน้น 42 กับ 60 ค่ะ FC เลขลับนางฟ้า จับตามอง ชอบก็จัด ขัดก็ผ่าน พิจารณาเอาไว้มื้อแลงเนาะค่ะ มื้อแลง 2 ทุ่มครึ่ง 460 ไปต่อกัน นี่เพิ่นเน้นให้สามตัวค่ะ 460 สามตัวเน้นหางเดียว เลขลับนางฟ้า ไปต่อ ไปแคปหน้าจอค่ะ แคปหน้าจอไว้เนาะค่ะพี่น้อง กราบขอบบุญขอบคุณ FC ทุกท่านค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาเนาะ แนวทางคลิปนี้ก็ของลาวพัฒนามื้อแลงค่ะ กราบขอบพระคุณหลายๆ FC เข้ามาใหม่ค่ะ ถ้าผ่านเข้ามาเห็นคลิปนี้เนาะค่ะ อาจจะเป็นครั้งแรกก็ได้เนาะพี่น้อง หลุดมาเห็น ผ่านมาเห็น ผ่านมาเห็นครั้งแรกอะ ยังบ่ทันกดติดตาม ถ้าชอบแนวทางเดียวกันเนาะค่ะ ถ้าชอบแนวทางลาวพัฒนาในคลิปนี้ก็กดติดตามไว้ค่ะ กดติดตามไว้ ถ้าชอบ ถ้าบ่ชอบก็ผ่านไปเนาะค่ะ ถ้าชอบแนวทางก็กดติดตามไว้ แล้วก็กดกระดิ่งแจ้งเตือนไว้ค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาเนาะ กดกระดิ่งแจ้งเตือนไว้ ลงปุ๊บได้เห็นปั๊บเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง ให้โชคดี มื้อนี้ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ